అనంతపురం జిల్లా పుట్టపర్తిలో ఓ కోళ్ల ఫారంలోకి నాగపాము దూరి హడలెత్తించింది. అప్పటి వరకు ప్రశాంతంగా పనిచేసుకుంటున్న కోళ్ల ఫారం సిబ్బంది పామును చూసి బెంబేలెత్తిపోయారు. ఫారంలోకి దూరిన పాము బుసలు కొడుతూ పడగ విప్పి అక్కడే తిష్టవేయడంతో ఫారంలో పనిచేస్తున్న సిబ్బంది కోళ్లను తీసుకుని బయటకు పరుగులు తీశారు. చాలాసేపు కోళ్ల ఫారంలోనే ఉంది. అటు ఇటు తిరుగుతూ కోళ్ల ఫారం సిబ్బందికి ముచ్చమటలు పెట్టించింది. పాము ఓ కోడిని మింగేందుకు విఫలయత్నం చేసింది. చివరకు కోళ్ల ఫారం సిబ్బంది స్నేక్ క్యాచర్ మూర్తికి సమాచారం అందించడంతో అతను వచ్చి పామును చాకచక్యంగా పట్టుకోవడంతో అక్కడున్న వారందరూ ఊపిరి పీల్చుకున్నారు. బంధించిన పామును స్నేక్ క్యాచర్ అటవీ ప్రాంతంలో వదిలిపెట్టాడు.